วัสดีค่ะ มื้อนี้ก็มาพบกับสาวกนิกาคือเก่าเนาะค่ะพี่น้อง พบกันคือเก่าทางช่องกนิกาแชนแนลค่ะ มื้อนี้พาพี่น้องลงท่งค่ะ มาหาเลาะก่นกะปูคือเก่าแหละพี่น้อง ก่นกะปูไว้กินยามแล้ง ยามบ่มี ยามอยาก ซ้ำมีให้ก่นกะก่นต่อนะคะ ไปค่ะ เบิ่งมื้อนี้สิได้หลายบ่ มื้อนี้ออกมาแต่เว็นแหน่เนาะค่ะ แดดยังร้อนอยู่ เลาะท่งเลาะท่าหากินหาอยากคือเก่าเนาะค่ะ ค่ะ เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้สาวกนิกานำแหน่เด้อค่ะ ทางช่องกนิกาแชนแนลค่ะ สำหรับมื้อนี้ ไป ลุยค่ะ เปิดเครื่องไปเรื่อยๆ หลายคัก ตัวน้อยตัวใหญ่เนาะค่ะ ปะปนกันไป อยู่บ่ค่อยเลิกปานใดดอกค่ะ ทั้งนั้นน่ะ อันนั้นกะแท่นี่เลิกคัก พ้อผงมันล่ะพี่น้อง เจอแล้วตัวแรกของเรา นี่ค่ะ น้อยๆ ก็มันเลยค่ะ เอาหมด นี่ก็เลิกเลิกเด้อพี่น้อง เฮ้ย เลิกไงกับใคร เลิกโอ้ยยังนี่ พวกนี้ก็อยู่ตื้น ก่นไปแป๊บเดียวก็เห็น เห็นบ่ นี่ นี่ค่ะ โอ้ย มันนี่ก็เลิกกันว่ะพี่น้อง นี่ โอ้ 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 หนีบมือ โอ้ย พ้ออีกแล้วพี่น้อง นี่ เดี๋ยวจะให้ดูใกล้ๆ ว่าเขาอยู่ยังไง แทน สั่นแน่เด้อค่ะ ขอโทษขออภัย นี่ อ้ย ตัวนี้ตัวใหญ่พี่น้อง โข่งใหญ่ๆ เอ้ย นี่ หมู่นี้มีสอง มายังเหลือสอง อยู่คู่ ตัวหน่อยตัวหนึ่งพี่น้อง นี่ มันบ่ฮู้เต้นค่ะ มันก้นก็ได้แล้วค่ะพี่น้อง ฮู้แต่หนีบ ฟืด ตัวนี้บักใหญ่เลยพี่น้อง ดิ้นกระเด้วกระเด้วกระเด้ว อยู่ในผงจังซี่แหละค่ะ คล้ายๆ กับไงกบเนาะ แล้วพอกบมันหุยมาอยู่ในหูกะปู อู้ นี่พี่น้อง ตัวใหญ่ๆ เลยนี่ ค่ะพี่น้อง ตอนนี้กะตะเว็นตกดินแล้วค่ะ โอ้ย เหงื่อแตกเหงื่อแตก สาวกานิกากะสิกลับเมือแล้วค่ะ ได้บักอย่างหลายเลยมื้อนี้ เดี๋ยวสิให้เบิ่งกะปูเนาะค่ะ เอ้ย พี่น้อง มื้อนี้ได้หลายแฮง ได้หลายค่ะ มันๆ โอ้ย ตัวแหน่กะเลิก ตัวแหน่กะตื้นเนาะค่ะ ตัวใหญ่ตัวน้อยปะปนกันไป แต่ว่ากะมีแต่ตัวมันๆ ล่ะค่ะ มื้อนี้ได้หลายอย่างแฮงเลยพี่น้อง มื้อนี้สาวกานิกากะสิขอลากลับบ้านก่อนเนาะค่ะพี่น้อง ขอบคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์เนาะค่ะ ที่เข้ามาเป็นกำลังใจให้สาวกานิกา จั่งใดกะอย่าลืมกดไลค์กดแชร์เนาะค่ะ กดติดตามเป็นกำลังใจให้สาวกานิกานำแหน่เด้อค่ะ ทางช่องกานิกาแชนแนลค่ะ สำหรับมื้อนี้ลาไปก่อนค่ะ สวัสดีค่ะ โอ้ หลายหลายหลายพี่น้อง หลาย พี่น้อง มาฮอดเฮือนแล้วค่ะ โอ้ย มื้อนี้ได้หลายแฮง หลายอีหลี ของแท้ วันนี้เยอะจริงพี่น้อง หมานๆ ค่ะ แต่บักหลายเลย ทั้งกลทั้งเมบ ไป ส่ำนี้แล้วเนาะค่ะพี่น้อง กลกะปูมื้อนี้หมานๆ ค่ะ ได้บักอย่างหลายเลย ได้กินอีก ขอบคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์เนาะค่ะ ลาไปก่อนค่ะ สวัสดีค่ะ